వెల్కమ్ టు బిర్డ్మీడియా. నేను వైష్ణవి. భారత న్యాయ వ్యవస్థలో అత్యంత అరుదైన ఘటన ఒకటి వెలుగులోకి వచ్చింది రీసెంట్గా. అయితే నేషనల్ కంపెనీ లా అపిలేట్ ట్రిబ్యునల్ ఎన్క్లాట్లో విచారణలో ఉన్న ఒక కేసు. ఆ న్యాయ వ్యవస్థలో ఉన్నత స్థానంలో ఉన్న ఒక గౌరవనీయమైన వ్యక్తి నుంచి వచ్చిన సిఫార్సు కారణంగానే తను ఈ విచారణ నుంచి తప్పుకుంటున్నట్లు జ్యుడిషియల్ సభ్యుడు జస్టిస్ శరద్ కుమార్ శర్మ ప్రకటించారు. ఇప్పుడు ఈ ఘటన న్యాయవర్గాల్లో ప్రజల్లో కూడా తీవ్ర చర్చనీయాంశంగా మారింది. అయితే కేసులోకి వెళ్తే హైదరాబాద్కు చెందిన KLSR Infratech అనే సంస్థపై AS మెట్కార్ప్ ప్రైవేట్ లిమిటెడ్ అనే మరొక కంపెనీ దివాలా పిటిషన్ని దాఖలు వేసింది. అయితే ఈ పిటిషన్ను పరిశీలించింది నేషనల్ కంపెనీ లా ట్రిబ్యునల్ NCLT హైదరాబాద్ బెంచ్. అయితే దివాలా ప్రక్రియ ప్రారంభించేందుకు అనుమతి కూడా ఇచ్చింది. అయితే మధ్యంతర పరిష్కార నిపుణుడిని అంటే ఇంటీరియం రిజల్యూషన్ ప్రొఫెషనల్ IRP నియమించింది. అయితే ఈ కేసుని జస్టిస్ శర్మకు అప్పగించారు. జస్టిస్ శర్మ గతంలో ఉత్తరాఖండ్ హైకోర్టు న్యాయమూర్తిగా పనిచేశారు. 2023 డిసెంబర్ 31న పదవి విరమణ చేశారు. ఆ తర్వాత ఇప్పుడు ఈయన ఎన్క్లాట్ సభ్యుడిగా నియమితులు కూడా అయ్యారు. అయితే ఈ ఉత్తర్వులను సవాల్ చేస్తూ KLSR Infratech సస్పెండ్ అయిన డైరెక్టర్ అట్లూరి శ్రీనివాస్ రెడ్డి ఎన్క్లాట్ చెన్నై బెంచ్ని ఆశ్రయించారు. అయితే జస్టిస్ శరద్ కుమార్ శర్మ టెక్నికల్ సభ్యుడు జతీంద్రనాథ్ స్వేల్తో కూడిన ధర్మాసనం ఈ కేసుపై పూర్తి విచారణ జరిపింది. తుది తీర్పును ఆగస్టు 13న వెలువరించాల్సి ఉంది. వాస్తవంగా అయితే తీర్పును వెలువరించాల్సిన రోజునే జస్టిస్ శర్మ అనూహ్యంగా విచారణ నుంచి తప్పుకున్నారు. తాను తప్పుకుంటున్నట్లు అధికారికంగా ప్రకటించారు కూడా ఆయన. ఈ నిర్ణయం తీసుకున్న కారణాన్ని కూడా ఆయన రాతపూర్వకంగా వెల్లడించడమే ఇక్కడ విశేషం. న్యాయ వ్యవస్థలో ఉన్న గౌరవనీయమైన వ్యక్తి నుంచి ఇంకొక వ్యక్తికి అనుకూలంగా తీర్పు ఇవ్వాలి అనే సూచన తనకు వచ్చిందని చెప్పారు. దీనివల్లే తాను తీవ్ర మనోవేదనకి గురయ్యారని పేర్కొన్నారు ఆయన. ఇలాంటి ఒత్తిడి న్యాయ సూత్రాలకు విరుద్ధమని భావించాను కాబట్టే కేసు విచారణ నుంచి వైదొలుగుతున్నట్లు ఆయన ప్రకటించారు. ఇదే విషయాన్ని ఆయన తన అధికారిక ఉత్తర్వుల్లో కూడా స్పష్టం చేయడం విశేషం. ఇంకా ఈ కేసును ఇతర ధర్మాసనానికి బదిలీ చేయాలి అని కూడా ఆయన ఎన్క్లాట్కి సూచించారు. అయితే విచారణ సందర్భంగా జస్టిస్ శర్మ తనకి మొబైల్ ఫోన్కు వచ్చిన ఒక సందేశాన్ని కేసుతో ఎవరికైతే సంబంధం ఉందో ఆ న్యాయవాదులకు కూడా చూపించినట్లు సమాచారం. మరి ఈ కేసు వివరాలు ఇంకా రాలేదు. మరిన్ని అప్డేట్ల కోసం చూస్తూనే ఉండండి బర్డ్ మీడియా. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.